हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। वस्तु नो मृदु काठिन्य लघु गुर्वोष्ण शीतता जिगृक्षतस्त्वद्निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचा लब्धगुणो वृतः हरे कृष्ण। हरे कृष्ण। वस्तुनो मृदु काठिन्य लघु गुर्वोष्ण शीतताम् जिगृक्षतस्त्वन्निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचा लब्धगुणो वृतः हरे कृष्ण प्रभु। वस्तुनो मृदु काठिन्य लघु गुर्वोष्ण शीतताम् जिगृक्षतः त्वग्निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचा लब्धगुणो वृतः हरे कृष्ण प्रभु जी। वस्तुनो मृद काठिन्य लघु गुर्वोष्ण शीतताम् जिगृक्षतस्त्वद्भिन्ना तस्यां रोममहीरुहा तत्र चान्तर्बहिर्वातः त्वचा लब्धगुणो वृतः లక్ష్మీపాలిక మాతాజీ చదవండి మాతాజీ పదార్థం అనువాదం. हरे कृष्ण प्रभु जी। हरे कृष्ण माताजी। చదవతి మాతాజీ మీరు చదివిస్తారా లేకుంటే? प्रभु जी दंडवत प्रणाम। हरे कृष्ण। हरे చదివిస్తాను మాతాజీ। హరే కృష్ణ। వస్తునః సమస్త పదార్థము యొక్క మృదుత్వము కాఠిన్యము లఘు బరువులేమి గురు బరువు
ఓష్ణ ఉష్ణత్వము, ఉష్ణత్వము, శీతతాం చల్లదనము, శీతతాం చల్లదనము, దిదృక్షతః గ్రహింపగోరుచు, దిదృక్షతః గ్రహింపగోరుచు, త్వక్ స్పర్శ, స్పర్శ, నిర్భిన్న విస్తరించెను, నిర్భిన్న విస్తరించెను, తస్యాం చర్మమునందు, తస్యాం చర్మమునందు, రోమ దేహపు రోమములు, అవునందు, మహీరుహాహ వానితో పాటు అధిష్టాన దేవతలకు వృక్షములు, వానితో పాటు అధిష్టాన దేవతలకు వృక్షములు, తత్ర అచ్చట, తత్ర అచ్చట చ కూడా, కూడా, అంతః లోపల, అంతః లోపల, బహిః బయట, బయట, వాత త్వచ స్పర్శేంద్రియము లేదా చర్మము, స్పర్శేంద్రియములు లేదా చర్మము, లబ్ధ గ్రహింపబడి, గ్రహింపబడి, గుణః స్పర్శేంద్రియార్థము, స్పర్శేంద్రియార్థము, వృతః ఉత్పన్నమైనవి, ఉత్పన్నమైనవి, మృదుత్వము కఠినత్వము వేడి శీతలము బరువులేమి బరువు వంటి భౌతిక లక్షణములను గ్రహింపగోరినప్పుడు అనుభూతి యొక్క పూర్వరంగము చర్మము, చర్మరంధ్రములు, రోమములు, వాని అధిష్టాతలు అనగా వృక్షములు ఉత్పన్నమయ్యను. చర్మపు అంతర్బాహ్యములందు గల వాయువు యొక్క ఆచ్ఛాదనము ద్వారా స్పర్శ అనుభూతమయ్యను. హరే కృష్ణ ప్రభుజీ. మణి మాతాజీ భాష్యం చదువుతారా? హరే కృష్ణ మాతాజీ. భాష్యము. మృదుత్వం వంటి పదార్థపు భౌతిక లక్షణములు ఇంద్రియానుభూతి విషయములై ఉన్నవి. ఈ విధముగా భౌతిక విజ్ఞానము స్పర్శ జ్ఞానమందలి విషయమై ఉన్నది. ఏదేని పదార్థపు ఉష్ణోగ్రతను చేతితో తాకుట ద్వారా తెలుసుకొనవచ్చును. అదే రీతిగా ఏదేని వస్తువు యొక్క బరువును చేతితో పట్టి ఎత్తుట ద్వారా తెలుసుకొనవచ్చును. అనగా దాని గురుత్వమును లేదా లఘుత్వమును అంచనా వేయవచ్చును. చర్మము, చర్మ రంధ్రములు, రోమములు మొదలగునవన్నీను స్పర్శ జ్ఞానంతో అన్యోన్యాశ్రితములై ఉన్నవి. చర్మం యొక్క అంతర్బాహ్యములందు చరించు వాయువు సైతము ఇంద్రియానుభూతి విషయమై ఉన్నది. ఈ ఇంద్రియానుభూతి సైతము జ్ఞానమునకు మూలమై ఉన్నది. కనుకనే భౌతిక జ్ఞానం లేదా శరీర సంబంధమైన జ్ఞానము పరమాత్ముని జ్ఞానమునకు అధీనమై ఉన్నదని ఇచ్చట తెలుపబడినది. పరమాత్మునికి సంబంధించిన జ్ఞానము భౌతిక ప్రపంచ జ్ఞానమును సైతము పొసగగలదు. కానీ భౌతిక జ్ఞానం మాత్రం పరమాత్మ జ్ఞానమునకు మనిషిని చేర్చజాలదు. అయినను దేహం పైన గల రోమములకు మరియు భూమిపై గల తరువులకు నడుమ ఒక సన్నిహిత సంబంధం కలదు. తృతీయ స్కందమున త్వచమస్య వినిర్భిన్నం వివిశుద్ధిష్ణ్య మోషధీహి తెలుపబడినట్లు వృక్షములు చర్మమునకు ఆహారము మరియు ఔషధము రూపమున పోషణ కారకములై ఉన్నవి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఓమగ్రానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. శ్లోక వస్తునో మృదు కాఠిన్య లఘు గురువోష్ణ శీతత జిగృక్షతస్త్వన్నిర్భిన్న తస్యాం రోమమహీ రుహాః తత్ర చాంతర్ బహిర్వాతస్ త్వచా లబ్ధ గుణోమృతః.
మృదుత్వము, కఠినత్వము, వేడి, శీతలము, బరువులేమి, బరువు వంటి పదార్థం భౌతిక లక్షణములను గ్రహింపగోరినప్పుడు అనుభూతి యొక్క పూర్వ రంగము, చర్మము, చర్మ రంధ్రములు, రోమములు, వాని అధిష్టాతలు, వృక్షములు ఉత్పన్నమయ్యాను. చర్మపు అంతర్బాహ్యములందు గల వాయువు యొక్క ఆచ్ఛాదనం ద్వారా స్పర్శ అనుభూతం అయ్యాను. సో ఇక్కడ నేను వివరణ వింటుండేది భగవంతుడ ఒక విరాట్ రూపం నుండి అన్ని ఇంద్రియాలు, జ్ఞాన ఇంద్రియాలు, తర్వాత ఇప్పుడు నెక్స్ట్ వింటాం కర్మేంద్రియాలు. భగవంతుడే మూలము, భగవంతుడునే వస్తుంది. సో భగవంతుడ కోరిక ఫస్ట్గా, భగవంతుడి ఇచ్చ నుండి ఇదంతా ఉత్పన్నం అవుతుంది. సో ఒక్కొక్కటి నేను వింటుండేది. ఫస్ట్గా మూతి, నోట్ ఇది వచ్చింది. తర్వాత నోస్, ముక్కు వచ్చింది. తర్వాత కళ్ళు, తర్వాత చెవులు అన్ని వింటుంది. ఇప్పుడు లాస్ట్గా స్కిన్, చర్మం నుండి మనం ఎక్స్పీరియన్స్ చేసి అనుభవించేది వేడి, శీతం, బరువు ఉండేది సొంత ఇవంతా వస్తుంది అని చెప్తుండేది. సో ఇక్కడ ప్రతి ఒక్కటి మనకి తెలిపిస్తుండేది. నేను వెనకాలి భారత భాషలో చూసినట్లు మనము భగవంతుని పైన డిపెండ్ అయినా, స్వతంత్రులు కారు. మనం ప్రతి ఒక్కటి మన జీవనంలో, ప్రతి ఒక్క మన అస్తిత్వంలో భగవంతుడు అస్తిత్వం పైనే ఆధారితమైంది. భగవంతుడు ఒక్కడే పూర్ణ స్వతంత్రుడు. మనము భగవంతుడి పైన ఎప్పుడు కూడా, ఎల్లప్పుడూ కూడా మనము డిపెండ్ అయినా, మన అస్తిత్వము, మన అనుభవము, మన దుఃఖాలు ప్రతి ఒక్కటి కూడా భగవంతుడిపైనే ఆధారమైనది. దీనికి ఈ ఇంద్రియాలు, ఇంద్రియ వస్తువులు ఇవంతా భౌతికమైనది ఉత్పన్నమైనప్పుడు దీనికి అధిష్టాన దేవతలు కూడా, వాళ్ళు కూడా వస్తున్నారు. దీనికి ఒక్కొక్కరిని వింటున్నారు. వరుణ అధిష్టాన దేవత, ఈ రసం, రుచి దీనితో చూసేదానికి. ఇంకోటి అగ్నిదేవుడు మన మాట్లాడే దీనికి అని వింటుంటుంది జీఫా ద్వారా. తర్వాత ఎయిర్, వాయుదేవత ఒక దీనికి, మనము గంధం దాని స్పర్శ చేసేదానికి. కన్నులకి సూర్యదేవుడు. సో అట్లా ఒక్కొక్కటి వింటుండేది. ఈ దేవతలు, ఒక్క దేవతలు అధిష్టాన దేవతలు, వాళ్ళు కూడా అదే సమయంలో వాళ్ళు కూడా ఉద్భవించారు వాళ్ళు. సో ఇది ఆది దైవ, ఆ 3 ప్రిన్సిపల్స్ అని కూడా విన్నాం మనం. ఆది దైవ, ఆది ఆత్మ, ఆది భూత పురుషుడు అని, లేకుంటే ఆదిభూత అస్తిత్వం. సో ఈ వస్తువులు, భౌతిక వస్తువులు కావచ్చు, లేకుంటే దీన్ని భౌతిక వస్తువుని అనుభవించే మనం జీవులు కావచ్చు, అధ్యాత్మ, లేకుంటే దీన్ని నియంత్రించే దేవతలు, అది దైవ. సో ప్రతి ఒక్కరు భగవంతుడి పైనే డిపెండ్ అయినారు. ఎవరు కూడా స్వతంత్రులు కారు. ఆమెకి ఇంకొకటి వెనకాల వింది సెల్ఫ్ నాలెడ్జ్ ఆఫ్ ద సెల్ఫ్, ఆత్మజ్ఞానం. సో దానికోసం మనకి చెవులు ఇచ్చారు. మనకి భగవంతుడు ఇచ్చారు అంటే ముఖ్యంగా మనకు ఈ వేద జ్ఞానం, అవగాహన, శృతి, దాన్ని తెలుసుకునేదానికి భగవంతుడు, మరలా మనకు భగవంతుడు నిత్య సంబంధం తెలుసుకునేదానికి భగవంతుడు మనకి దాన్ని గ్రహించింది. సో మేము దానికోసం వేరేది ఏది అవసరం లేకుండే జ్ఞానంలో మగ్నం కారాదు. సో ముఖ్య ఉద్దేశం చెవులు భగవంతుని గురించి వినేదానికి, శ్రవణం. ప్రతి ఒక్కటి ఇంద్రియాలు మాకు ఇచ్చేదే భగవంతుని గురించి తెలుసుకునేదానికి, భగవంతుని కాంటాక్ట్ చేసేదానికి, భగవంతుని సేవించడానికి మనకి ఇచ్చారు. భగవంతుడే నిజమైన ఇంద్రియాల మాలికుడు, భగవంతుడే ప్రభు, ఋషికేశ. సో ఇప్పుడు ఇంకా ప్రభుపాద పాయింట్ చెప్తుండేది ఇక్కడ, ఈ ఇంద్రియానుభూతి సైతం జ్ఞానముకు మూలమై ఉన్నది
కనుకనే భౌతిక జ్ఞానము లేదా శరీర సంబంధమైన జ్ఞానము పరమాత్ముని జ్ఞానమునకు అధీనమై ఉన్నదని ఇచ్చట తెలుపబడింది. పరమాత్మునికి సంబంధించిన జ్ఞానము భౌతిక ప్రపంచ జ్ఞానము సైతము ఒసగగలదు, కానీ భౌతిక జ్ఞానం మాత్రము పరమాత్ముని జ్ఞానమునకు మనుజుని చేర్చజాలదు. సో యస్మిన్ విజ్ఞాతే సర్వం ఏవం విజ్ఞాతం భవతి. సో భగవంతుడు పరమాత్ముడు భగవానుడు ఆ జ్ఞానం మేము తెలుసుకుంటే దాంతో వేరే జ్ఞానం కూడా చేరుతుంది. సో భగవంతుడికి సంబంధించి ప్రతి ఒక్కటి ఇక్కడ మేము చర్చ ఇక్కడ జరుగుతూ ఉండేది భౌతిక జ్ఞానంగానే అనిపిస్తుంది. భౌతిక విషయాలు, భౌతిక ఇంద్రియాలు, దాని గురించి అయితే ఇక్కడ భగవంతుడి కనెక్షన్, భగవంతుడి నుండి భగవంతుడి విశ్వరూపం నుండి ఇదంతా వచ్చినట్లు భగవంతుడ నిర్దేశనం పైన ఈ దేవతలు నిర్దేశనం పైన ఇది ఒక సృష్టి అని మేము వింటుండేది. ఇది స్వతంత్రంగా ఉండేది చూస్తానేమో. సో స్వతంత్రంగా దాన్ని స్టడీ చేసేది భగవంతుడు విడిచి చూసే జ్ఞానం, అది ఒక విధమైన ఆ జ్ఞానమే. అది దానికి ఇక్కడ భౌతిక జ్ఞానం లేదా శరీర సంబంధమైన జ్ఞానం పరమాత్మని జ్ఞానముకు అధీనమై ఉన్నదని ఇచ్చట తెలుపబడింది. పరమాత్మనికి సంబంధించిన జ్ఞానము భౌతిక ప్రపంచ జ్ఞానము సైతం ఒసగలదు, కానీ భౌతిక జ్ఞానం మాత్రం పరమాత్మ జ్ఞానంకు మనుషుని చేర్చగలదు. సో ఇక్కడ ఇంకొకటి వెనకాలి కొంత శ్లోకాలు వెనకాలి చెప్తుండింది, మన ఇంద్రియాలని ఎలా వినియోగిస్తాం మనం, అలాగా మనకు దేహాలు దొరుకుతుంది. ఒక్కొక్క దేహంలో ఒక్కొక్క ఇంద్రియాలు ప్రబలంగా ఉంటుందో ఇంకా సూక్ష్మంగా ఉంటుందో చాలా వెరైటీస్. సో ఒకే విధంగా ఇంద్రియాల సుఖం అనుభవించేది ఉన్నట్టు లేదు మనం. సో ఒక ఎగ్జాంపుల్ చెప్తుండే అక్కడ నాలుకది ఎంతో వెరైటీ ఆఫ్ టేస్ట్. సో ఒక్కొక్కరికి ఒక్కొక్కటి, కొందరు చెప్తారు స్వీట్ టేస్టర్స్, స్వీట్ వాళ్ళకి చాలా ఇది అవుతుంది, ఇంకొంతమందికి చాలా స్పైసీ ఇది అవుతుంది, ఇంకొకరికి ఇంకొకటి కుళ్ళిపోయింది, ఇంకొకటి ఏమవుతుంది కొంతమందికి. సో ఇది వేరే వేరే విధమైన టేస్ట్, రసగంధం. సో దాని నుండి మనకి వేరే వేరే విధమైన దేహాలు వేరే వేరే మేము ఆనందం పొందేదానికి ఆ ఇంద్రియాలని వినియోగించినప్పుడు దాన్ని అనువైనట్లు దేహం మనకు దొరుకుతుంది. సో దానికి ఇక్కడ చెప్తుంటే ఇక్కడ మన నాలుక దానిపైన డిపెండ్ అయ్యి ఒకరికి పందిగా దేహం దొరకవచ్చు, ఇంకొకరికి ఇంకేదో ఒకటి పులి, సింహము దేహం దొరకవచ్చు. సో అది జీవ. సో జీవ మన ఎలా కోరికలు దాన్ని ఎలా మనం వినియోగిస్తాం, దానికి అధిష్టాన దేవతలు ఉన్నారు. అటు భగవంతుడు అంతే మన దాన్ని పూరించడానికి ఆ దేహం ఇస్తారు. సో అలాగనే ప్రతి ఒక్కటి కూడా మన గంధం, మన వినే ఒక శబ్దం, మనము చూసే ఒక కన్ను దాని ఆకర్షణ ఏ విధంగా వినియోగిస్తాం. సో దానిపైన మనకి వేరే వేరే దేహాలు. సో ఇప్పుడు కొంత జీవులు చాలా ఆకర్షణ అవుతుంది, కన్నులు వాళ్ళకి ఆకర్షణ చాలా బ్రైట్గా దీనిగా ఏది వెలుగుకి ఇది వెలుగులో అగ్గిలోనే వాళ్ళు పడిపోతారు ఆ జీవులు, చాలా ఆకర్షణ. ప్రభుపాద చెప్పేది అది, వాళ్ళు సైట్ సీయింగ్ వెళ్తున్నారు. ఒకటి చెప్పినట్లు మాట చెప్తారు. సైట్ సీయింగ్ అంటే ఏం ప్రతి ఒక్కటి అది చూడాలి, ఇది చూడాలి, ఇక్కడ అది ఎలా ఉంది, ఇలా ఉంది. సో అలాగా ఆ జీవులు క్రిమిలో వాళ్ళకి ఏదో చాలా వెలుగుగా వస్తాయి ఏమో వాళ్ళకి అట్రాక్షన్. వాళ్ళకి సో ఎంత అట్రాక్షన్, వాళ్ళు దాంట్లో ఆ ట్యూబ్ లైట్ లేకపోతే ఇంకొక అగ్గినే కావచ్చు, దాంట్లో వాళ్ళు దానికి ఇది చేసి వాళ్ళ రెక్కలు వెళ్ళిపోతుందో, లేకుంటే అగ్గి అయితే వాళ్ళు ప్రాణమే వెళ్ళిపోతుంది. సో అలాగా ఈ ఇంద్రియాలు. నెక్స్ట్ తర్వాత జ్ఞాన ఇంద్రియాల గురించి చెప్తున్నారు, ఆకర్షణ. సో నెక్స్ట్ కర్మేంద్రియాల గురించి కూడా ఎలా మేము వినియోగిస్తాం. సో దానికి అధిష్టాన దేవతలు ఉన్నారు. సో దానిపైన కూడా డిపెండ్ అవుతుంది. సో అంటే ఈ జగత్లో మనం వివరించేదంటే మన ఇంద్రియాల నుండి మనం వివరించేది. సో మన కోరికలు ఉన్నాయి, మనసులో ఉన్నాయి. సో దాన్ని ఇంద్రియాల ద్వారా మనం వ్యక్తం చేస్తాం. సో ఇదే బాహ్యంగా ఒక యాక్షన్ అవుతుంది. సో ఒకటి సూక్ష్మంగా మన ఆలోచనలు, మన మనసులో ఆలోచన, భావన ఇది. సో తర్వాత మన ఇంద్రియాల నుండి అది వ్యక్తం అవుతుంది. సో ఇది వ్యక్తమైనట్లు అప్పుడు మనస్సు మనకి ఇది దీని నుండి మనస్సు అలాగే ఇంకా ఒక ఇది అవుతుంది, ఒక రకంగా కలర్ విధంగా ఒక కోరిక ఒక ఇది ఫిక్స్ అవుతుంది. సో తర్వాత దాని అనుగా ఒక దేహం.
సో ఇది ఒక కనెక్షన్స్ భగవంతుడు చేసింది. బట్ ఇంకోటి లాస్ట్ ఏం చెప్తున్నారు, అయినను దేహము పైన గల రోమములకు మరియు భూమిపై గల తరువులకు నడుమ ఒక సన్నిహిత సంబంధం కలదు. తృతీయ స్కందమున త్వచం అస్య భిన్నాం విశుద్ధిర్ష్ణమోషధిః తెలుపబడినట్లు వృక్షములు చర్మమునకు ఆహారం మరియు ఔషధము రూపమున పోషణకారకములై ఉన్నవి. సో కనెక్షన్ ఉంది. వెజిటేబుల్స్, ఆహారంతో మన దీనికి స్కిన్కి, స్కిన్ డిసీజెస్ తన కనెక్షన్ ఉంది. ప్రతి ఒక్కరికి చాలా చాలా ఆత్మీయ కనెక్షన్ ఉంది అని చెప్తున్నారు. చాలా సన్నిహిత సంబంధము కలదు. ఏదేని పదార్థపు ఉష్ణోగ్రతను చేతితో తాకుట ద్వారా తెలుసుకొనవచ్చు. అదే రీతిగా ఏదేని వస్తువు యొక్క బరువును చేతితో పట్టి ఎత్తుట ద్వారా తెలుసుకొనవచ్చు. అనగా దాని గురుత్వమును లేదా లఘుత్వమును అంచనా వేయవచ్చు. చర్మము, చర్మరంధ్రములు, రోమములు మొదలుగునవన్నీను స్పర్శ జ్ఞానముతో అన్యోన్యాశ్రితములై ఉన్నవి. చర్మము యొక్క అంతర్బాహ్యమునందు చరించు వాయువు సైతము ఇంద్రియానుభూతి విషయమై ఉన్నది. ఇంద్రియానుభూతి సైతము జ్ఞానమునకు మూలమై ఉన్నది. హరే కృష్ణ. ఇంకెవరు ఏమైనా యాడ్ చేస్తారని చెప్తారా దీని గురించి?